สวัสดีครับพี่น้อง พบกับช่องสาวน้อยเพชรบ้านแพง ช่องใหญ่ช่องหลักครับพี่น้อง มาแล้ว มาแล้ว ถึงแล้วนี่ครับ วัดป่านาเยีย ตำบลนาเยีย อำเภอนาเยีย จังหวัดอุบลราชธานีพี่น้อง อย่างที่แอดมินมาหาลูกมาหาพนักงานแหละครับเนาะ เพิ่นว่า 60 บาท ผมบ่อยากเชื่อ ผมมาถามท่าน สท. ถามผู้ใหญ่บ้านก่อนอีกรอบก่อน สวัสดีครับท่าน สท. ครับ สวัสดีครับ อันนี้งานประจำปี งานประจำปีบุญเดือนสาม เบิ่งเขามาคือเย็นมาแมวเขามาเหมือนฮอดวัดละขนลุก วัดใหญ่แท้ ครับ ครับ วัดใหญ่ ปีนี้เพิ่นได้สมณศักดิ์อันรองเจ้าคณะจังหวัดพร้อม ท่านเจ้าอาวาสนี่ แม่นเจ้าอาวาส แต่ก่อนเป็นเจ้าคณะอำเภอ ครับผม ตอนนี้เพิ่นเลื่อนสมณศักดิ์ขึ้นไปเป็นรองเจ้าคณะจังหวัด บ่ครับ ครับ โอ้ เพิ่นแสดงว่าเพิ่นจะจองไปจองขามไว้แล้วนี่ สาวน้อยมากบ่ครับ ครับ ครับ อันแม่นดีบ่ อันท่าน บัตร 60 บาทดีบ่ นี่ บัตร 60 บาท การกุศล การกุศล พี่น้อง บ่เน้น บ่เน้น เน้นมีส่วนร่วม เน้นการกุศล นั่นท่านประธานสภาผู้ไปจ้างนำกันปีกายนี่ ผู้ใดครับ นี่ย่างมานี่บ่ครับ แม่นประธานสภา สวัสดีครับท่านประธานสภา ผู้ไปจ้างปีกายนี่ แม่นครับ ผมนี่ล่ะไปจ้าง ไปจ้างอยู่ทางไหนครับ ไปจ้างอยู่ ก็ 450,000 เลยไหม อยู่วัด อยู่วัดไหนครับท่าน ทองเจริญ ประธาน วัดทองเจริญ วัดหนองสโน หนองสโน บุตรี โอ้ ฮู้แล้ว ฮู้แล้ว เอา พอดีแหลมมาบ่ เอาบักไฟทอสองไปให้เราอยู่ จะไม่มา พอจะไม่มา กำลังสิมาครับ พ่ออย่าเพิ่งให้ตอนนี้เด้อ ไปจ้างไว้ปีกายนี่ ครับ หลังเวที หลังเวที คือว่า ผม สุดยอดเลยครับ เก่งทอสองเนี่ย ไว้พ่ออย่าเพิ่งให้ดิ 60 บาทคือแบบว่าเขาบ่เน้นการ เขาแบบว่าเขาเน้นการกุศลเนาะ แบบว่า 60 บาทนี่บ่แม่นสิเอาเบิดทุกคน ดอกไม้เน็บบ่ แล้วแต่ บ่ ดอกไม้บ่มี แล้วแต่ศรัทธา แล้วแต่ศรัทธาเข้ามานี่ ทั้งครอบครัวหนึ่งก็ ครับ ลูกเต้าก็ว่าเข้าไปนำกัน บ่ เป็นหยัง บ่เน้น บ่เน้น บ่เน้นเด้อ หัวหน้าบ่ทันมานะครับ หัวหน้านอนอ้าปากซีเวอยู่ครับตอนนี้ หลับครับ อันนี้ลูกน้องมาก่อนครับ ทีมงานมาก่อน หัวหน้าทีมแผนกจอ แผนกเวที แผนกหยังพุ้นล่ะครับ เขาเจ้าสิมาก่อน บอสโจแล้วก็นอนอ้าปากซีเวแล้วบัดนี้ ให้เรานอนเนี่ยเถาะ ให้เรานอนเนี่ย โอ้ ท่านไปจ้างมาใหม่ปีกายนี่ ถือว่าสุดยอดเลยครับ อุบลเขาบ่ค่อยได้มาเด้ แม่นๆ ผมเบิ่งอยู่ มันจะ ครับ มีที่ 27 มั้ง เดือนนี้เนาะ ครับ กะสิมาเดือนนี้แหละ อุบลหลายแน่ บาดนี้ไปๆ มาๆ กะโซนยโสนะฮะ อุบลนั่นแหละ เอาพี่น้อง มื้อนี้พี่น้องทั้งนาเยียได้รับชมสาวน้อยเต็มวงแน่นอน ครับ 60 บาท ฟ้าวมา ข่อยบอกเลยว่าอีกบ่เกินชั่วโมงนึงเนี่ย สาดเต็ม เนี่ยท่านเห็นเนาะ ไปลงมาหลายมุ้ยมันอยู่ ว่าไงครับท่านประธาน มันบ่มีหม่องสิอยู่แล้วคันมาหลาย เอาก็แล้วแต่ท่าน สู้ท่านก็จัดการเองเนาะ กระเทยที่มันมาหลายไง นั่นนี่ละปัญหา อีหลีครับ พ่อใหญ่หมู่ 4 จังได๋ไปปลุกเอา หมอลำเนี่ย จังหวัด อันนี้ผู้ใหญ่บ้านบ่ครับเนี่ย แม่น ท่านผู้ใหญ่บ้าน อันนี้ท่านประธานสภา เพิ่นเป็นสมาชิกแล้วเดี๋ยวนี้ อันนี้ก็ท่านผู้ใหญ่เฮือนบ่ครับนะครับ ตัวนั้นไปเทียนเพิ่นนั่น เดี๋ยวสิไปหาอยู่ อัน เจ้าท่านประธานสภา เจ้าจัดให้ดีเด้อ สาดเต็มแท้ครับ 60 บาท ผมลงวันนี้ครับ เบิ่งโลด บ่ เอาสาดมาแต่ไสก็สิมาหลาย เอาท่าเบิ่งครับ เอามาโลดสาด แต่ว่าอย่ามาเอาอยู่วัด เดี๋ยวให้มานั่น บ่ นั่น นั่น นี่จังสิบ่เป็นหยัง แต่ว่ามาเอาแต่อยู่วัด โอ้ ยืนยันให้ผมอีกรอบนะ 60 บาทจะดีบ่ครับ 60 การกุศล บาทครับ งานบุญ 60 บาทครับ ฉลองท่านเจ้าอาวาสนำแม่นบ่ แม่นครับ บ่ทันได้ฉลองเลย ยังบ่ครับนี่ ปีหน้าพุ้นครับ อันนี้แค่อันเดิมๆ ก่อน แม่น เอาเดิมก่อน ว่าสิไปเอาสาวน้อยมันมือสองอยู่อีหยังก่อน อันวงสอง สาวน้อยมือสอง เนี่ยเพิ่นว่า สวัสดีครับท่านผู้ใหญ่บ้านครับ ครับผม สาวน้อยลำเพลินโชว์ เออ นั่นแหละ หน่วยสอง นั่นน่ะ หน่วยสองนี่ เขียนจัดสถานที่สาธารณะนะครับ ผมถามอีกรอบนึง 60 บาทดีบ่ท่านผู้ใหญ่บ้าน ไอ้งานนี่ 60 บาทครับ ครับ ค่าบัตรทำบุญครับ 60 บาทครับ เพิ่นบอกไปรอบนึงแล้ว 60 แสดงว่าจัด 60 จัดงานใหญ่ เอาสุปีบ่ครับ เก่าๆ นะครับ จัดสุปี แม่นครับ ปีกายนี่จ้างระเบียบวาทะศิลป์ อ๋อ ระเบียบ ครับ ปีนี้สาวน้อย ครับ ปีหน้านั่น ปีก่อนนั่นก็ศิลปินภูไทย โอ้ ปีก่อนก็ปฐม ปีก่อนนั่นก็ โอ้ย มันหลาย โควิดนำแน่เนาะ มันมีช่วงโควิด แม่นๆ ก็หยุดไป มันดี หยุดไป โควิดมา 2 ปีมาเอาระเบียบ โอ้ เขาก็ได้เห็นปีกาย ปีหน้าเด้อครับ ผมได้ยินข่าวว่าอันสาวน้อยสองว่าซั่น แล้วแต่ประธานสภาเพิ่นครับ เพิ่นว่าเพิ่นสิลองเบิ่งอยู่ว่าซั่น เออ ครับ เอาไง เอาปีนี้ก่อนนะ เบิ่งก่อน ครับ ให้ เจ้าเตรียม ปีนี้ละ เจ้าเคลียร์สาดดีๆ เด้อ รับรองเต็ม ผมยัง เต้นบ่ไงครับ อยู่นี่เต้นบ่ไง ครับแม่น สถานที่ดีอีหลีครับ ห้องน้ำห้องท่าได้ครับ บัดนี้ห้องน้ำห้องท่าทางไหนครับ ครับ 16 ห้องครับ 16 ห้อง ครับ บัดนี้วางจอดรถจอดลาห้องทางไหนครับ รองรับ น้ำโฮมไม้เนี่ยมันจะจอดกันชั้นล่างก็ได้ครับ บ่แม่นครับ อันรถทัวร์เบิ่งครับ รถทัวร์เบิ่งเขาเตรียมไว้เท่าไหร่ครับ มันจะ มันมีลานจอดอยู่ศาลากลางบ้านอยู่ครับ เตรียมไว้ ครับ น้ำถนนหนทางแม่นเบิดครับ เขาจะจอด อันนี้ 5,000 คนรับได้บ่ ประมาณ 5,000 คน 4,000 ครับ ถ้า 5,000 บ่มีหวังอยู่ แตกครับ ถ้า 5,000 นี่แตก เอา มาลุ้นกัน มาลุ้นกันครับ ท่านผู้ใหญ่ ท่านประธานครับ ท่าน สท มาลุ้นกัน ถ้ามันเวิร์กครับ ปีหน้าจะเลื่อนไปท่านประธาน สาวน้อยสองเด้อ เต็ม อันเนี้ย โอ้ สิจัดจักมื้อครับปีหน้านี่ อ้าว มีลุ้นครับ มีลุ้น อาจจะมีสองคณะปีหน้า ถ้าฟัง มาลุ้นกันนะ มาลุ้น ครับ ฉลองพัดยศ ป๊าด ผมเพิ่งเห็นว่าศาลามันงามแท้ โอ้ บอกแล้วเอาสองวง มีสองวัน เอาสองวง เออ ถ้าต้องการรถแห่ เอารถแห่สาวน้อยอีก ไฟแสงสีเบียร์ เออ โอ้ อัน ปีหน้านี่จัดสองมื้อนะครับเนาะ เอา ให้ผู้เดียวไปเลย บอสโจฟังไปเด้อบอส บอสฟ้าวมาหาประธานนี่ มาเซ็นไปโลดนี่ วงสองนี่บ่ผิดหวังครับ ซ้ำกันครับ ซ้ำกันทุกอย่างเลย เท่ากันหมด เวทีไฟเฟยละ เผลอๆ อาจสิ เอาบ่ยอมกันแหละ อยากฮู้แต่ว่าค่าร้องนี่นะ ไม่เท่าไหร่ครับ บ่ปานใด ระยะทางนี่บ่ปานใดครับ คุยกันได้ครับบนบอลน่ะ ยิ่งตรงเลยครับท่านประธาน เอาสองวงก็ว่า วงวันแรกวงใหญ่ วันที่สองวงเล็ก เต็มแล้ว เต็มแล้ว วงใหญ่เต็มแล้ว ไม่มีแล้ว เอากับรถแห่ดิ ปีหน้าเนี่ย ปีหน้า ไม่มีครับ เต็มหมดแล้ว เดือนมกราเต็มหมดแล้ว ฮอดปี 70 72 พุ่น ไม่ มกราวัดนี้เพิ่นจะเอาเฉพาะเดือนนี้ ครับ ก็เต็มแล้วครับ เดี๋ยวถ้าฟังเบิ่งครับ เดี๋ยวมาลุ้นกันว่าท่านประธานสภา ท่าน สท ท่านผู้ใหญ่บ้าน สิว่าไหนบ่เนี่ย อาจสิมีเซอร์ไพรส์ มาเบิ่ง เพราะว่าถ้าเพิ่น ของแท้นะครับนี่ ป้าด ศาลางามดีนี่ พี่น้องยังบ่ทันแล้วเด้อนี่ เจ้าคณะ รองเจ้าคณะจังหวัดด้วยค่ะ เบ้า ฉลอง บุญบารมีเราหลายเนาะ สาธุ เอา ผมขออนุญาตไปเบิ่งสถานที่ให้พี่น้องเบิ่งสถานที่นะครับเด้อ ลานปูนบ่มีไง บ่มีไง เต้นให้ไตไปเลยเต็มที่ ตีกันก็บ่มีอีกกิน แม่นบ่ครับ คอนเฟิร์ม แม่น รับประกันคุณภาพครับ เอา นี่มันม่วน เต้นเบิดคืนสอดแจ้ง แต่ว่าเต้นหลายเนี่ย อย่าให้เหมือนที่อื่นเด้อ ท่านประธานเราอยากได้กันด้วยเหรอวะ บ่อยาก บ่ให้คืออำนาจดอก น่ะ ฟังไปเอา แม่นบ่ครับ อย่าไปเอ่ยบ้านเขา ย่านแต่กระเทยบ่ ย่านแต่กระเทย เจ้ากระเทยมากวนเรา อันนี้เรากั้นสังกะสีนี่ไหม กั้น กั้น กั้นบ่ครับ กั้นอยู่เนาะ กั้นนักเลงอยู่แล้ว กั้นนักเลงใช่ไหม แต่ว่าเรื่องห้องน้ำเนี่ยสำคัญ ห้องน้ำตัวนั้น คนมันปวดเยี่ยวไม่เยี่ยว เออ เออ ครับ อันท่านประธาน อันเวทีหันหน้ามานี่ได้บ่ครับ แม่นนี่หันหน้าตรงมาสิ เอียง เอียง เอียงมากนี่ล่ะ เอียงใส่กล้องด้วยกันนิดนึง อุ้ย โอเคเลยครับ เอียงใส่กล้องด้วยกันนิดนึง สถานที่ดีแฮงครับ ลานปูนลานหยัง พอดีตรงนั้นเลย เดี๋ยวผมขออนุญาตไปเบิ่งสถานที่นะครับเด้อ ศาลาหลังเก่าพ่อ โอ้ นี่ครับพี่น้อง สถานที่เลิศครับ เลิศแฮง บ่มีเปื้อน บ่มีไง เต้นให้ตาย นี่ครับพี่น้อง เอา เอฟซีสาวน้อยเฮาอยู่หน้าเงี้ยเนาะ อันนี้หน้าเงี้ยเนาะ วัดป่านาเยีย ตำบลนาเยีย อำเภอนาเยีย จังหวัดอุบลราชธานี พี่น้องเอฟซีสาวน้อยเฮามาให้กำลังใจหลายๆ ครับพี่น้อง นี่ครับพี่น้อง ลานปูนสุดยอดดี นี่ครับ อีหยังสวัสดิบาทสวรรค์บ่นี่ เซียมซี่บ่ครับนี่ เซียมซี่ นี่ครับพี่น้อง มาเบิ่งสถานที่ เลิศเลิศประเสริฐพี่น้อง ลานปูนอย่างดี นี่ครับ เลิศเลิศเลิศ บัตร 60 บาทพะนะ ซ้ำขอได้พี่น้อง นี่สาธุ ปีหน้าฟ้าใหม่ ขอให้มีโอกาสวาสนาเด้อ วงสองเฮา ได้มาเล่นฉลองให้เพิ่นได้งามดีพี่น้อง นี่แหละครับ หลังจากที่เราเดินทางมาจากคูขันนะพี่น้อง 120 กิโลเองพี่น้อง เดี๋ยวแป๊บเดียวก็เต็มพี่น้องนี่ นี่ ปีหน้าเพิ่นสิฉลองศาลาแล้วก็ฉลองเจ้าคณะครับเนาะ เป็นเจ้าคณะจังหวัดนี่ เอา จังไหนก็มาให้กำลังใจกันอยู่วัดป่านาเยีย ตำบลนาเยีย อำเภอนาเยีย จังหวัดอุบลราชธานีพี่น้อง บ่มีผิดหวัง ฟ้าวมาเด้อพี่น้อง มาก่อนนั่งหน้า มาช้านั่งหลังเลยพี่น้อง มาทีหลังบ่ได้เบิ่งเลยพี่น้อง ผมบอกเลยว่า เต็มแท้ละ อ่ะ ผมให้เลยเนี่ย อีกประมาณชั่วโมงหนึ่ง 2 ชั่วโมง เห็นรถหมอลำมานี่ สถานที่เต็มหมดแน่นอนพี่น้อง สาธุ เอาคลิปนี้ฝากไว้ส่ำนี้ คลิปหน้าจะพ้อใหม่ครับ เบิ่งแล้วอย่าลืมกดไลค์ กดแชร์ กดติดตามช่องสาวน้อยเพชรบ้านแพง ช่องใหญ่ช่องหลักเด้อพี่น้องเด้อ ติดตามทุกกิจกรรมของสาวน้อยเฮานะพี่น้องเนาะ เอา ไปครับ บ๊ายบาย สวัสดีครับ